아이와 비행기를 탈 때 꿀팁 전수. 첫 번째, 비행기 헤드셋 준비. 헤드셋을 끼면 기압차를 덜 느낄 수 있어요. 12개월 이전이라면 기압 조절되는 귀마개를 준비하는 것도 좋아요. 두 번째, 마실 것을 준비. 이착륙 시 액체로 된 물이나 음료수를 먹으면 좋아요. 12개월 이전이라면 분유도 좋아요. 세 번째, 장난감을 준비해주세요. 자주 가지고 놀던 장난감이나 색칠놀이를 준비하면 좋아요. 네 번째, 아기 요람 신청. 사전에 항공사를 통해 예약을 할 수 있어요. 다섯 번째, 패스트 트랙을 이용. 7세 미만 유소와 포함 동반 3인까지 이용이 가능해요. 여섯 번째, 국내 여행이라면 아이의 신분증인 등본을 준비해주세요. 일곱 번째, 아이를 창가에 앉혀주세요. 재미난 풍경을 볼 수 있어 효과적이에요. 오늘의 병아리 뉴스 항공편 끝. 구독, 좋아요, 알람 설정 부탁드립니다.